채널 솔스테이 김범사입니다. 소송에서 겪었던 얘기를 하나 말씀드릴게요. 여러분들께서는 대부분의 소송이 아주 어렵게 길게 진행될 수 있다고 생각할 수 있겠지만 오히려 쉽게 끝나는 사건도 있어요. 어떤 사건이냐면은 제가 사무실에 있었는데 어떤 노부부께서 어떤 이만한 서류를 들고 오세요. 그래서 그게 뭡니까? 그게 뭐예요? 그러니까 서류를 딱 내미시더니 한번 읽어보시라고. 서류를 딱 읽어보니까 원고의 대리인이 국내 10대 로펌 중 하나인 아주 굵직한 대형 로펌이었죠. 그 다음 청구 취지, 부당이득 반환 한 3억 정도? 그리고 청구 원인을 보니까 서류도 엄청 많죠. 그 다음 대형 로펌이다 보니까 형식도 아주 잘 갖췄어요. 역시 돈값을 하죠. 대형 로펌은. 그 두꺼운 서류를 빨리 그 논점만 캐치를 해야 되니까 그래서 빨리 주요 부분 목차대로 읽을 수 있게 아주 편안하게 잘 작성을 했더라고요. 그래서 주요 목차만 보고 질문을 했죠. 혹시 뭐 이렇게 돈을 쓰신 거 맞냐고. 한 3억 정도를 하니까 맞대요. 통장 내역도 있는 거 보니까 별도로 무슨 항변할 사유가 없는 것 같아요. 뭐 소멸시효 완성이라든지 부당이득 반환 청구권에 대한 그다음 기타 무슨 변제라든지 특별히 항변할 사유가 없었어요. 뭐 심의 측에 위배된다든지 그런 사유. 그래서 여쭤봤죠. 아니 그러면 왜 이렇게 저한테 오셨나요? 여쭤보니까 그분께서 노무사님 혹시 이거 시간 좀 끌 수 있을까요? 이렇게 여쭤보는 거예요. 그래서 저는 얼마를 원하세요? 얼마나 끌었으면 좋겠습니까? 그러니까 2달 정도면 끌으면 좋을 것 같아요. 그러니까 2달이요? 대법원에서 사건 검색을 해보니까 이게 소장 받은 지도 얼마 안 됐어요. 그래서 30일 이내에 답변서를 제출해야 되고 30일 이내에 답변서를 제출하지 않으면 무변론 판결을 할 수 있죠. 그래서 시간 계산을 해보니까 약 지금 답변서를 받고 한 5일 정도 만에 왔으니까 한 30일 정도는 시간을 번 거고 그 다음에 답변서를 제출하지 않아도 법원에서 바로 이렇게 승소 판결을 내리는 것이 아니라 판결 선고기를 별도로 잡거든요. 그 다음 서울중앙 같은 경우에는 보통 판결 선고기를 잡는 게 한 달 이상 걸려요. 그래서 딱 보니까 아무런 액션을 취하지 않아도 2달 정도는 벌 수 있을 것 같더라고요. 그래서 그렇게 말씀해 드렸죠. 지금 사건 진행을 봤을 때 이렇게 답변서를 제출하지 않으면 무변론 판결을 하는데 답변서를 제출하지 않는다고 해서 바로 패소 판결을 내리는 것이 아니라 판결 선고기일을 잡습니다. 만약에 판결 선고기일이 빨리 잡혀지면은 그 판결 선고기일 전까지 답변서를 내면은 그 무변론 선고기일 그 낸 걸 취소를 해요. 그리고 따로 변론기일을 잡거든요. 만약에 답변서를 안 냈을 때 선고기일이 빨리 잡히면 이런 식으로 대응을 하면 되고 나중에 선고기일 전까지 답변서를 제출해서 만약에 선고기일이 그 넉넉하게 잡힌다 한 달이나 2달 후에 그러면 그냥 아무런 액션 취하지 않고 그냥 가만히 있으시면 될 것 같아요. 그렇게 말씀을 드렸어요. 그랬더니 그러냐고 고마워 하시면서 가셨어요. 이런 사건처럼 제가 소송 사건을 맡는 경우 한 50% 이상이 이렇게 무변론 판결로 승소를 한 것 같아요. 제가 이렇게 오래 끌거나 복잡한 사건은 잘 수임을 안 하니까 제가 사건을 잘 선택을 하죠. 그런 영향도 있어요.
저는 어떤 사건을 주로 수임을 하냐면은 의뢰인의 주장과 그 주장을 뒷받칠 만한 증거가 많이 있으면은 이런 사건은 수임을 하죠. 그 법률 관계가 아무리 복잡해도 어려운 사건이라는 것은 그거예요. 뭐 법률 관계가 복잡하다기보다는 이렇게 자기가 주장을 하는데 그걸 입증할 만한 자료가 많이 있는지 없는지 그거에 따라서 사건의 난이도가 갈리는 거지. 작은 기업체나 일반인들이 왔을 때 무슨 그렇게 아주 엄청나게 복잡한 법률 관계를 가지고 오는 경우는 없거든요. 입증하기가 어렵다. 증인 신문도 입증을 서면 자료가 없는 경우에는 뭐 증인 신문이나 기타 다른 과정을 거쳐야 하니까 그런 경우에는 제가 그런 시간을 투자할 수가 없잖아요. 제가 이 사건을 맡음으로써 제가 받는 보수는 한정돼 있고 그리고 그럴 만한 시간을 투자할 여력도 없고 그런 경우에는 보통 변호사에게 의뢰하는 것이 좋다고 저는 그렇게 말씀드려요. 근데 변호사에게 수임할 때 주의할 점이 앞에 노부부 사건처럼 그 대형 로펌에서는 소장을 하나만 날렸죠. 그래서 피고 측에서는 아무런 답변서도 제출하지 않고 결국은 답변서 제출하지 않아서 무변론 승소 판결을 얻어냈어요. 그래도 대형 로펌 측에서는 승소를 했으니까 성공 보수를 받았겠죠. 대형 로펌의 경우 성공 보수가 다르지만 그래 대략적으로 5%, 7% 그 정도 선에서 결정되는 것 같아요. 소송 비용 반환 청구한다고 그렇게 의뢰했을 때 서류를 보면은 보통 7% 정도더라고요. 또 5%도 있고. 그런 경우로 봤을 때 3억이면 7321, 7%만 했을 때 2,100만 원을 성공보수로 줘야 되잖아요. 이런 경우에. 그리고 의뢰인이 승소를 했어도 그 대형 로펌 측 의뢰인이 책임 재산에 대해서 강제 집행을 했을지 그게 의문이고 이 사건에 있어서는 승자가 대형 로펌 그리고 제 의뢰인 그리고 저는 사건을 수임을 못했으니까 패자가 되나요? 그런 건 아니죠. 그래도 나름의 보람은 있었고 상담료는 받았으니까. 예. 그리고 대형 로펌 의뢰인 승소 판결을 받았지만 아마 원하는 결론을 얻지 못했을 거예요. 그리고 큰 로펌 같은 경우에는 보통 보존 처분, 그러니까 채무자의 책임 재산에 대한 가압류, 가처분 등은 안 하는 것 같아요. 물론 가처분 같은 경우에 하는 경우가 있겠지만 가압류는 별도로 사건을 수임하기 때문에 꼭 의뢰인들께서 의뢰를 하셔야 될 것 같아요. 그렇지 않으면은 보존 처분은 안 들어가요. 물론 법무사 사무소에 의뢰를 하면은 법무사 사무소에서 소장을 쓰기 전에 우선 책임재산 같은 게 있으면은 말씀하시라고 보존 처분을 해야 된다고 하고 한번 여쭤보니까 그렇게 준비하시면 될 것 같고요. 대형 로펌이 서면을 잘 쓰긴 써요. 뭐랄까 교과서적으로 교과서처럼 잘 써요. 한 번에 논점을 파악할 수 있게 잘 써요. 약간 스타일이 다르죠. 아마 그 대형 로펌에서도 질질 끌지 않고 한 방에 그냥 끝내려고 가지고 있는 걸 다 낸 것 같아요. 증거도 확실하고 한 번에 다 내야지 저 같은 법률 조력자한테 그 상담을 받아도 한 번에 이거 안 된다 그렇게 얘기할 수 있게 한 번에 내는 것 같아요. 저 같은 경우에도 증거가 있으면은 한 방에 끝낼 수 있게 그렇게 써요. 저는 법무사고 제가 법정에 나가서 변론을 할 수 있는 것은 아니니까 만약에 대여금 청구를 한다.
대여금 청구를 하면은 대여금을 청구하는 원인 사실 외에 상대방의 항변에 대해서도 소멸시효 완성되지 않았다, 소멸시효가 완성되지 않았다, 그 다음 기타 항변 사유가 없다, 이런 걸 써줘요. 왜 그러냐면은 그런 건 제가 주장해야 될 사항은 아닌데 이런 걸 딱 주장을 해 놓으면은 피고에서 받으면은 이런 걸 물어보죠. 누구한테 물어보면은 항변 사유 찾을 거 아니에요. 이런 거 빨리빨리 캐치를 해서 이거 이렇게 해가지고 안 된다, 이 소송은 승소 가능성이 없다 하면 빨리 단념시킬 수 있는 장점이 있는 것 같아요. 그래서 대부분 답변서를 안 내고, 답변서 내면 돈 드니까 어차피 질 게임, 특별히 소송을 길게 끌 의도가 없는 한 답변서를 안 내요. 소장 작성할 때 저희가 주장하는 권리에 대한 요건 사실을 소장에 쓰는 것도 중요하지만 상대방의 항변을 예측해서 그것도 그 항변 사유가 안 된다라고 써놓으면은 그 변호사가 만약에 그 소장 답변을 딱 보면은 웃을 수도 있어요. 이런 건 안 써도 되니까. 그런데 실무를 하다 보면은 이렇게 누구한테 물어보러 가잖아요. 물어보러 갈 때 이런 그 항변 사유가 그 인정이 안 된다, 이런 거 기술을 해 놓으면은 빨리 단념시키는 효과가 있어가지고 소송을 빨리 끝낼 수 있는 장점이 있는 것 같아요. 그래서 약간 좀 체면을 무릅쓰고, 무슨 정석은 아니잖아요, 그런 게. 그래서 그렇게 써요. 상대 법무사님이나 변호사님께서 제 소장을 받아도 이런 사유가 있어도 제가 무지해서 그런 게 아니라 앞에 설명드린 말씀 때문입니다. 사항 때문입니다. 오늘은 여기까지 하겠습니다. 감사합니다.